ครับ ในแคว้นล้านนาโบราณนั้นนะครับ มันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยเนี่ยนะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจี๋นปู๊นนะครับ หันก่อ มันกว้างใหญ่ไพศาลนะครับ มีผู้คนตี้อาศัยอยู่ในแคว้นนี้สี่ห้าเผ่าพันธุ์นะ หันก่อ อย่างเช่นนะครับ ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ เปิ้นใจ๊ภาษาเขียนนะครับ เดียวกั๋นนะครับ สำเนียงมันอาจจะแตกต่างกั๋นไปนิดๆ หน่อยๆ นะครับ แต่ฟังกั๋นฮู้เรื่องอยู่นะครับ หันก่อ ทีนี้มันมาเถิงบ่าเดี่ยวแล้วนะครับ มันเจ็ดแปดรุ่น 10 รุ่นเข้าไปแล้วนะครับ หันก่อ มันก็ โอ้ มันเมินนานแล้วนะครับ เปิ้นก็ถ่ายทอดภาษาของเปิ้นมาต๋ามสายของเปิ้นนะครับ ทีนี้มันมาเถิงป๋ายเนี่ยแหละ บ่าเดี่ยวนี้มันป๋ายแล้วนะครับ มันโฮะกั๋นไปหมดแล้วนะครับ มันผสมปนเป บ่ฮู้เป๋นเผ่าพันธุ์ใด เป๋นเผ่าพันธุ์ใดแล้วนะครับ เฮาบ่จ้างว่ากั๋นแล้วนะ เฮาบ่แยกแยะ มันเป๋นล้านนากั๋นหมดแล้วครับ อันบางกำนะครับ มันก็เหมือนกั๋นนะครับ บางกำตี้ภาษาล้านนานะครับ บางกำก็เขียนเหมือนกั๋นนะครับ บางกำมันก็อย่างว่ามันผิดแผกกั๋นไปนะครับ เวลาเขียนกั๋น เฮาจะไปฟังว่าไอ้ฝ่ายนั้นเขียนผิด ฝ่ายนี้เขียนถูก มันก็บ่ได้เด้อนะครับ เฮาก็มาวิเคราะห์ต๋ามหลักภาษาล้านนาไปเลยนะครับ หันก่อ อันวันนี้มันจะเถิงกำว่า สุกนะครับ หันก่อ สุกนะครับ เฮาจะหันแล้วนะครับ ว่าสุกในโบราณนะ บ่เขียนกั๋นอย่างอี้นะครับ หันก่อ สุกโบราณนะ ไม้กุนะครับ สุกนะครับ ตั๋วสะนะครับ สุกนะครับ เปิ้นใส่ไม้ซัดเนี่ย ไม้ซัด ไม้ซัดเนี่ยมันคือไม้กักนะครับ มันแตนตั๋วกะนะครับ มันก็หมายความว่าตั๋วกะสะกดอยู่ตังข้างๆ นี่แล้ว หันก่อ เปิ้นใส่ตังบนน่ะ ไม้ซัดมันอยู่ตังบนนะครับ เนี่ยเปิ้นก็อ่านว่าสุกนะครับ หันก่อ อ่านว่าสุกนะครับ หันก่อ อ่าน เพราะว่ามัน ถ้าเปิ้นเขียนตั๋วกะมันก็ยาวไปหน่อยนะครับ หันก่อ เปิ้นก็เลยเอามันสั้นๆ หน่อยนะครับ หันก่อ หื้อมันประหยัดพื้นที่นะครับ เพราะว่าภาษาใบลานในโบราณน่ะมันมีน้อยนะครับ มันมีน้อย เปิ้นก็พยายามหด หดกำไปนะครับ หันก่อ ทีนี้มาเถิงปัจจุบันน่ะ เฮาจะเขียนว่าอย่างอี้ได้ก่อ ตั๋วสะ อันไม้ซัดเฮาบ่ใส่แล้ว เฮาใส่อย่างอี้ อันนี้ก็สุก หันก่อ ได้ จะเขียนอย่างอี้ก็ได้ อี้มันก็สุกนะครับ มันก็คือตั๋วตังหน้านั่นแหละครับ มันก็คือตั๋วนี้นั่นแหละครับ เปิ้นเอาตั๋วกะเนี่ยไปเปลี่ยน ไปเปลี่ยนไม้กักตังบนปู๊น หันก่อ อันตั๋วหน้าเนี่ย มันก็เลยสั้นไป หันก่อ อันเขียนยาวหน่อยมันก็ตั๋วนี้นะครับ หันก่อ ท่านจะเขียนแบบใดก็ได้นะ สองแบบเนี่ย หันก่อ สุกนะครับ สุก ข้าวสุกนะครับ หันก่อ ข้าวสุก อี่สุก อี่ใส เนี่ย สุกนะครับ สุกนะครับ หันก่อ หันก่อ มันก็บ่ยากนะครับ ท่านเอาไปวิเคราะห์กั๋นนะครับ อันบ่ยาก แต่เวลามันจะยากต๋อนตี้ว่าเฮาจะไปเอาไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่นะ อันนี้มันยากต๋อนนี้แหละครับ เพราะว่าภาษาล้านนาของเฮามันต๋ายไปแล้วนะครับ คนเปิ้นอ่านบ่ออกนะครับ เพราะฉะนั้นเฮาต้องใจ๊ภาษาอื่นๆ นะครับ มาเขียนก็คือปริวรรตนั่นแหละครับ ภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาตี้สุดมันก็คือภาษาไตนะครับ ภาษาไทยนะ มันเกิดมาจากตี้เดียวกั๋นนะครับ ป้อขุนรามคำแหงตี้เดียวกั๋นนะครับ พอดีมันแยกไปตางใต้ แยกมาตางเหนือ มันก็ว่ากั๋นไปนะครับ อันผมเองนะ ผมได้ใจ๊หลักก๋านปริวรรตภาษาของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ มาในป๋ายปี๋ 28 นะ เปิ้นตกลงกั๋นไว้ว่า เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านตี้จะเอาภาษาไทยนะมาเขียนปริวรรตเป๋นภาษาล้านนานะ กระทำได้อยู่สามแบบนะครับ หรือสามรูปแบบนั่นนะครับ แบบตี้นึ่ง เปิ้นจะเอาไว้เขียนหลักศิลาจารึกนะครับ บันทึกเอกสารสำคัญ สำคัญ สำคัญอย่างเงี้ย มันก็ เฮาบ่อู้เถิงแล้วนะครับ เฮาบ่ไปเถิงขั้นนั้นนะครับ เฮาเอาแค่ เอาแบบสองก็ปอแล้วนะครับ แบบสองเนี่ยเปิ้นว่านะครับ เปิ้นมีหลักเกณฑ์ กฎเกณฑ์หลักก๋านอยู่ว่านะครับ เปิ้นยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาเนี่ยนะ หันก่อ ตังบนเนี่ย หันก่อ แล้วก็ประกอบกำขึ้นมากับแบบ ภาษาไทยนะครับ แล้วผสมผสานเข้าไป แล้วบางครั้งไม้หรือสระมันบ่ตรงบ่ตัด ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั้นนะ ท่านจะต้องอ่านเป๋น นึกเสียว่าอัน ไอ้ตั๋วตี้หันนะ ไอ้ตั๋วไทยอย่างเงี้ย ตั๋วสอเสือเนี่ย ท่านต้องนึกว่ามันเป๋นตั๋วสะนะครับ หันก่อ ต้องนึกว่าเป๋นอันนะ ต้องอ่านเป๋นภาษาล้านนานะ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ เพราะมันจะผิดสำเนียงนะครับ แต่บางกำมันก็อาจจะเหมือนกั๋นนะครับ บางกำมันจะผิดสำเนียงนะครับ เพราะฉะนั้นก็เอาไว้คนตี้เปิ้นเฮียนหนังสือมานะครับ เอามาเทียบเลยนะครับ หันก่อ ตั๋วสะนะครับ เอาตั๋วสอเสือมาเทียบเป๋นตั๋วสะนี่นะครับ ไม้กุนะครับ ไม้กุ สระอุ นี่ไง หันก่อ อันไม้ซัดเนี่ยนะ ไม้ซัดเนี่ยก็คือไม้กั๊กนะครับ ไม้กั๊กเปิ้นเขียนแตนตั๋วกะอยู่ตังหลังนี่ หันก่อ เฮาก็ใส่ตั๋วกะ เฮาฮู้แล้วมัน เปิ้นเขียนแตนตั๋วกะ ได้แล้ว หันก่อ สุก หันก่อ อ่านว่าสุกนะครับ หันก่อ เนี่ย อ่านว่าสุก หันก่อ อ่านตั๋วสะนะ ไม้กุนะครับ ตั๋วกะนะ อย่างนี้นะครับ อันตั๋วหลังนะครับ อันตั๋วหลังก็ตั๋วสะนะครับ ก็ยืมสอเสือมาเป๋นนะครับ ไม้กุกับสระอุนะครับ ตั๋วกะ ตรงตั๋วเลยนะ ตั๋วกะกับกอไก่นะฮะ อ่านสุกนะครับ สุก หันก่อ ก็บ่ยากนะครับ บ่ยาก ก็บ่ยากเต้าใดนะครับ หันก่อ อันก็เทียบไปเป๋นต๋ามหน้าต๋ามหน้า ก็บูรณะกำศัพท์ได้ตวย หันก่อ อ่านว่าสุก สุกนะครับ อ่านเป๋นนั่นนะฮะ อันแบบปริวรรตแบบตี้สามนะครับ ก๋านปริวรรตแบบตี้สามนั้นน่ะ หลักก๋านเปิ้นมีอยู่ว่านะครับ ฟังเอาเสียงภาษาล้านนาตังบนปู้นนะครับ เปิ้นเปล่งเสียงออกมาอย่างใด ก็คือเสียงกระบู้นั่นนะครับ เปิ้นอู้ออกมาอย่างใดก็เอาภาษาไทยสะกดเขียนไปอั้นนะครับ บ่ต้องผ่อก็ได้นะครับ หลับต๋าเหียนะครับ ผ่ออันสะกดเขียนไปเลยนะครับ บ่ต้องไปผ่อเลยนะครับ สะกดเขียนต๋ามภาษาไทยเลยนะครับ สุกนะครับ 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 มัน เฮาเป๋นไอ้สุกนี่มันก็ อันนี้มันก็สุกเหมือนกั๋นนะครับ มันก็ มันสุขะนะครับ อันนี้มันสุขะนะครับ สุขะนะครับ สุกนะครับ อันนี้สุขะ สุกนะครับ อันนี้มันอ่านว่าหยังครับ คนไทยเปิ้นอ่านว่า สุกนะครับ เสียงเอกอะ เสียงเอกอะ เนี่ยแหละ เสียงเอกอะ เสียงเอกเฮาก็จะได้ใส่ไม้จัตวาปู้นเนี่ยนะครับ หันก่อ มันจะผิดหลักก๋านภาษาไทยนิดๆ หน่อยๆ ก็จ้างมันเต๊อะ เพราะว่าเฮาปริวรรตหรอกครับ ปริวรรตภาษาก็คือก๋านเปลี่ยนแปลง ดัดแปลงอะหยังต่างๆ นะครับ หื้อมันได้ต๋ามเสียงภาษาล้านนานะครับ หันก่อ เนี่ย ได้สุกนะ หันก่อ สุก เอาว่าอันนี้มันเป๋นเสียงจัตวานะ สุก หันก่อ สุกนะครับ ตั๋วสะ อันสุกนะครับ สุก ตั๋วด้านหลังก็เหมือนกั๋นนะครับ อันนี้มันสุกนะครับ แหม มันสะกดได้แค่สุกนะ หันก่อ มันบ่สุกอะครับ สุก สุกก็ใส่ไม้จัตวาบ่นะ สุก สุก อันนั้นได้อะไรไหม อันนี้ก็สุก อันนี้ก็สุก หันก่อ อันนี้ต๋ามเสียงนะฮะ ต๋ามเสียงภาษาล้านนา เสียงภาษาล้านนา ไตยวนเจียงใหม่นะครับ มันไปไตลื้อ ตังพะเยา ตังแป้ ตังลำปาง มันเสียงมันก็บ่ใจ้จัตวาแต๊ๆ นะครับ มันจะสุก สุก มันสุก มันสุกแต๊นะ แต่มันเสียงมันม้วนขึ้นไปตังบน ตังบนปู้นนะครับ ใก้ๆ เสียงตีนะ สุก สุก มันเกือบจะเป๋นสุกแล้วนะครับ สุก สุก มันสุกเนี่ยนะ มันตังลำปาง ไอ้พะเยานะ เปิ้นจะขึ้น เสียงจัตวานี่มันจะขึ้นไปนะครับ มันบ่เหมือนไอ้จาวไต ไตยวนเจียงใหม่นะ ไตยวนเจียงใหม่เปิ้นออกเสียงจัตวา อันของไทยเลยนะครับ แบบไทยนะ สุกนะครับ สุกนะครับ เสียงจัตวาไทยนะครับ สุก หันก่อ มันออกสุกเลยนะครับ หันก่อ ก็ท่านก็เข้าใจ๋เลยนะครับ ว่าเป๋นเผ่าพันธุ์ใด เป๋นเผ่าพันธุ์ใดมาถ่ายทอดกั๋นมานะครับ ก็สำเนียงมันอาจจะผิดเพี้ยนกั๋นไปนิดๆ นะครับ แต่เขียนเหมือนกั๋นนะครับ มันก็ต้องเขียนกั๋นแบบเอี้ยนะครับ หันก่อ อันนี้แบบตี้สองนะครับ ท่านจะต้องเห็นเป๋นตั๋วสะนะครับ ไม้กุนะครับ ตั๋วกะนะ ตั๋วสะไม้กุนะครับ หันก่อ อันตั๋วกะเนี่ย อ่านว่าสุกนะครับ อ่านต๋ามภาษาล้านนานะครับ สุกนะครับ บ่ใจ้สุกนะครับ หันก่อ บ่ใจ้สุกนะครับ อ่านว่าสุกนะครับ หันก่อ เนี่ย อันภาษาล้านนาตางบนเปิ้นก็เขียนได้สองแบบนี่นะครับ แบบโบราณเปิ้นก๋ำหนดมาอย่างอี้ แม่นเปิ้นใส่ไม้ซัดนะ ไม้กักนะครับ ไม้ซัดก็คือไม้กักนะครับ เปิ้นใส่ไม้กัด เปิ้นใส่ไม้กัก หันก่อ มันก็สุกนะครับ ถ้าเฮาเขียนแบบอี้ลอเอี้ย เฮาใส่ตั๋วกะไปมันผิดก็บ่ผิดหลักก๋านนะครับ มันก็สุกเหมือนกั๋นนะครับ ขอหื้อต้านเอาไปพิจารณากั๋นนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ